너무 예쁘다. 너무 예쁘다. 너무 예쁘다. 웃는다 또 어제처럼 난 숨긴다 아무 일 없는 듯 허락 없이 그대 맘 살펴온 그대 맘 가지려한 내 몫인가 봐 이제 갖고 싶어 사랑을 죽을 만큼 한 적이 있나요 단 한 번만 단 한 번만 제발 돌아봐요 소리쳐 불러봐도 닫지를 않아 난 너를 사랑해 널 사랑해 혼자서 되뇌이는 말 널 사랑해 쌓여가는 슬픔 그리운 숨이 모아질 것 같아 희미한 빛을 따라 이젠 난 너에게 간다 긴의 기록 사랑은 눈 꽃처럼 다가오나 봐 손대 위로 감아 보지만은 누가 버려 처음 본 순간부터 그대였기에 난 또 한 걸음 또 한 걸음 나에겐 그대여야만 하니까 나니까 노래를 그냥 너무 잘하는 분이다 정통파네 정통파 너무 멋있다 엔딩 완벽하다 네 감사합니다 귀여워 지진성님 노래 잘 들었고요 감사합니다 외모도 되게 아기같이 생기셨는데 노래를 생각보다 터프하게 내시는 스타일이어서 미성의 탁성 한 스푼 반전 매력 저는 좀 눈으로 봤어요 노래하는 모습이 되게 보기가 좋더라고요 스타성이지 스타성 진짜 몽글몽글한 따뜻한 느낌이 딱 있어서 소년미가 있죠 약간 형 지금 지진성님을 보고 있을 때도 데뷔했을 때 요섬 양녀석 데뷔 때 모습 보는 거 같은데 지금 아내가 시끌시끌해요 요섬님 데뷔했을 때랑 비슷하다고 옷도 비슷해 아 맞습니다 비슷한 옷 입었었어요 아 너무 너무 멋있으셨어요 너무 멋있었고 아 연습실 가서 연습하고 싶다 라는 생각이 들 정도로 자극이 되는 그런 무대였어요 제가 더 감사드립니다 감사합니다